술은 면역력을 떨어뜨리고 탈수를 유발할 수 있기 때문에 마른 기침을 유발할 수 있고요. 담배 역시 목에 직접적인 자극을 주기 때문에 목을 건조하게 하고 기침을 유발합니다. 때문에 기침이 심할 때는 술과 담배를 피하는 것이 좋습니다. 두 번째는 카페인 성분이 많은 커피입니다. 커피는 목을 건조하게 만듭니다. 건조한 상태는 목을 따갑게 만들고 잦은 기침을 유발하는데요. 특히 감기약과 커피를 함께 마시는 것도 좋지 않습니다. 감기약과 복합 진통제에는 카페인이 들어있는데요. 커피를 비롯한 카페인이 함유된 음료를 약과 함께 먹으면 카페인 과다 섭취로 중추신경계를 흥분시켜서 현기증이나 속쓰림을 유발할 수 있습니다. 세 번째는 과식이나 야식을 피하는 것이 좋습니다. 또한 너무 맵거나 짠 음식은 몸에 자극을 주기 때문에 피하는 것이 좋고, 지방질이 많은 음식 대신에 담백하게 자연식 위주로 먹는 것이 좋습니다. 체력이 떨어진 경우 위에 부담을 주지 않고 소식으로도 충분한 영양을 공급하기 때문에 체력과 장부의 기능을 향상시키는 흑미, 들기름, 찹쌀밥 등을 지어서 먹으면 좋습니다. 마지막으로